야 저게 어딨냐 얘들아. 니들 알 거 아냐. 헤이 버드. 오늘 아주 해산물 파티 아주 그냥 최고인데요. 난 더 무서워. 여러분은 어떤 라면 좋아하세요? 저희의 오늘 목적지는 사묵공원 캠핑장입니다. 저희는 오늘도 늦었습니다. 나 오늘 원래 노을 캠핑 찍고 싶었는데 지금 찍어야 노을이네. 차 안에서 보는 노을 좋네. 아 제니 쿠키 진짜 오랜만이에요. 너무 맛있는. 사목공원 캠핑장은 바닷가 바로 앞에 피칭을 하는 그런 사이트가 있어서 엄청 안쪽으로 들어오는 거예요. 한 거의 1시간 정도를 계속 꼬불꼬불한 이런 그냥 야 여긴가 봐. 여기인데? 잠깐만 가면서 스톱 길이야? 길이 있어요? 내가 안 보여. 아 너무 깜깜해. 잠깐 저 앞에 길 있다. 여기 길이긴 한데? 이거는 위험하다. 여기 깜깜할 때 오니까. 이렇게 안전하게 가는 게 낫지. 아까 거기 되게 길이 이상했어. 잘못 내려다가 차 큰일 납니다. 아 여기가 가로등도 없고 막 이래서 여기 밝을 때 오세요. 저는 이렇게 늦게 오지 마세요. 사실 오늘 연차인데. 천천히. 네, 연차인데 이렇게 늦게 왔어요. 여기 차단기도 있어. 내 이름 떴어. 예약자 그 차량 번호 해놓으면 미리 해놓으시는 것 같아 사장님이. 맞네. 체크인. 체크인. 아 드디어 체크인 하겠습니다. 몇 시야? 5시 57분. 우와 건물 예쁜데? 거기 한 장씩 한 장씩 쓰는 아 감사합니다. 관리동이 이쁘게 돼 있어. 캠핑장 멋있긴 하다. 이쪽으로 가라고? 잠깐만 천천히. 보여? 길이 있네. 이쪽은 FH 이쪽으로 가라고 하네. 오 깜깜해. 천천히. 우리는 F7이니까 더 가야겠네. 이쪽. 더 가야 돼. 끝까지 가야 돼서. 어두울 때 와가지고. 스탑. 아닌가 본데? 바닷가로 돌진할 뻔. F6번은 어디야? 여기가 F6인데 우리 더 내려가야 되는데. 내려가야 된다고? 그럼 아까 거기 맞네. 내려가는 게 맞나봐요. 다시 내려가요. 이거네. 저 빈자리 코너 나무 옆에? 완전 좋은데? 대박. 사이트 되게 예쁜데? 나무 2개 딱 있고. 저 캠핑병 때문에 안 보여. 캠핑카 때문에 안 보였구나. 이게 길이 있어? 이게 갈림길이 여기였구나. 이거네. 여기 왼쪽. 데크 옆으로 주차해야 돼. 오, 우리 사이트. 대박. 도착했습니다. 고생했어요. 운전 겁나 많이 했어, 오늘. 앞에 바로 바다네. F7. 뷰 완전 좋지? 와, 너무 좋은데요? 여기가 데크가 작아. 되게 애매한 사이즈야. 보면은 다 작은 텐트들이 많이 여기는 치더라고. 테이블도 못 치겠는데? 오늘은 A6 갖고 왔습니다. 오랜만에. 근데 여기가 데크가 작아가지고 앞에 좀 삐져나올 것 같아요. 아우 추워. 근데 해보지 뭐. 상당히 오랜만에 좀 치워보는 거라. 무서워, 간만에. 이거 바꿔보세요. 여기 이너 텐트 거는 데가 그쪽인가? 이게 뒤 아니야? 이쪽 아니다. 그러니까 거기가 뒤 같아. 거꾸로다. 공기 넣는 게 이쪽. 그거만 받으면 돼. 세개의 창문 있잖아. 정 하다가 안 되면 텐트 2개 갖고 왔으니까. 페스티벌 그거 한 개만 빼고 쳐야지 뭐. 혹시 몰라 2개 갖고 왔는데 잘했네. 바람 넣는 게 우선이니까 먼저 얘부터 세우고 생각을 해야겠다. 간만에 진짜 거대하다. GH만 들고 다니다가 텐트가 망망대해 같이 느껴지네요. 진짜 오랜만이다. 노랭이. 노랭이 오랜만이지? 단무지? 단무지. 전동으로도 하는데 오늘은 단무지. 왜냐면 전동으로 이게 잘 되는 때는 한 번 쑥쑥 하는데 안 오히려 되는 경우도 전동이 잘 안 많아가지고 돼서. 그리고 내가 이렇게 좀 보면서 해야 될 것 같아가지고 오히려 이게 그리고 기압이 7.5였나 8였나 7점 몇이었던 것 같아. 되는데? 되겠죠. 바람은 들어가겠죠. 들어가야 돼. 오. 너무 갑자기 되게 반갑다. 여기 들어오기만 해도 따뜻하다. 기둥 하나.
지금 기둥 3개째 올라왔어요. 와, 엘로님이 몸이 기억하나봐요. 오랜만에 치는 분도 실수 안 하고 잘하는데. 여러분, 지금 A6가 얼마나 크냐면 이 데크가 안에 쏙 들어와요. 저희가 고민 끝에 결정한 전략은 에어 기둥들만 데크 위로 올리고요. 모서리 고정하는 팩을 파쇄석으로 내려서 박아보려고 합니다. 물론 저 공간이 아마 좀 뜰 거거든요. 스커트 아래쪽으로 아마 바람은 들어올 것 같긴 한데 파쇄코 키고 있으면 또 엄청 훈훈할 거예요. 한겨울이면 이렇게 치면 추운데 아직은 괜찮을 것 같아요. 이 와중에 루프도 씌웠습니다. 아직 야침은 안 깔았는데 한번 보여드릴게요. 짠! 지금 오히려 더 좋아요. 요런 느낌인데요. 하나씩 설명해보면 정면으로 항상 하는 것처럼 알루텍 2개 냉장고, 소프트 쿨러백 해가지고 필요한 것들 배치하고 가운데로 테이블이랑 이렇게 배치했어요. 그리고 이게 지금 데크를 덮으면서 텐트를 치고 나서 텐트 사이즈가 커가지고 뒤쪽이 저렇게 파쇄석 쪽으로 내려갔거든요. 근데 지금 오히려 좋은 거예요. 완전 알파룸. 이번에 저희 집에 알파룸이 생겼습니다. 짐 다 내려놓고요. 테이블 또 하나 펴놓고 너무 좋은 것 같아요. 완전. 저녁을 먹어보겠습니다. 오늘의 메뉴는요, 모듬 돼지구이입니다. 항정살, 삼겹살, 목살. 오늘 소토 돌판을 다시 한번 꺼냈고요. 오. 맛있는 항정 먼저 올리겠습니다. 우와, 역시 돌판이. 완전 미쳤어, 비주얼. 먹자. 이거 먹어, 맛있다. 이거 내가 해놨잖아. 짠. 아, 여러분 드디어. 와우. 조심해야 돼. 기름이 바닥에 잘 튀었네. 아, 이거 흘러내린다. 이게 미끄러지면 엄청 위험하겠는데? 아! 아유, 아까 고기 하나 떨어뜨렸어. 에헤이, 나도 하나 떨고 먹지마! 아, 진짜 먹지마! 아, 진짜 먹지마. 그냥 버려. 차라리. 나도 하나 떨어뜨렸어. 그래? 오늘은 삿포로에서 사온 니카상. 니카상. 니카상이랑 먹어보겠습니다. 니카상이랑 콜라를 한번 섞어볼까 하는데. 제코처럼. 어? 니카상이랑 콜라? 어때요? 생각 안 해봤어. 오케이. 아, 집에서는 사실 니카상으로 하이볼을 해서 먹어봤잖아. 네. 한번 먹어보죠. 원래 사실 잭다니엘하고 이거 먹으면 맛있는데. 그냥 뭐 잭다니엘하고 비슷하겠지. 아, 잭콕이랑. 아, 니카상하고 펩시와의 조화. 니카상과 펩시? 향 나요? 니카상? 아니 더 드려요? 그냥 괜찮은 것 같아. 니카상이 이게 좀 세서 술이. 세가지고 콜라 좀 많이 이게 넣어야 돼. 코로 향이 먼저 딱 들어가. 오, 향이 니카상 향이 확 올라오네. 장난 아니야. 한번 드셔보세요, 니카상. 니카 펩시야? 뭐야? 아, 어우 좋네. 어때? 잭다니엘하고는 또 달라. 콜하고는 또 다른 맛이야. 잭콕보다는 더 세. 그러니까 더 술 먹는 느낌이 더 나. 훨씬 나아. 근데 잭다니엘로 한 거보다. 깊어. 니카상이 되게 중요한 맛. 괜찮지? 미쳤다. 바다가 보이는 아침이네요. 한번 나가볼까요? 와, 아 시원해. 댕댕이가 겁나 뛰어노네요. 발이 안 빠지나봐요. 댕댕이가 겁나 잘 뛰어놀아요. 날씨가 흐려서 아쉽네요. 미세먼지도 있는 것 같고. 아침 메뉴는 옛날 토스트입니다. 2. 당근 토스트인데요? 맛있겠다. 맛있어요? 맛있죠? 저희는 지금 꽃게를 사러 나왔어요. 여기가 태안이니까 또 지금이 꽃게철이고 해서 캠핑장에서 가까운 항구가 만대항이라고 하더라고요. 만대야. 오,
갑시다. 방보다. 우와. 오, 이렇게 생겼네. 여기가 만대항입니다. 되게 아담한 항구입니다. 매기매기 갈매기들. 와우. 일단 안쪽에도 사람들이 많이 모여있는 곳이 있어서 안쪽에 한번 가볼게요. 앞에 수산물 판매장이 또 있고 꽤 많네. 아 근데 일단 내가 그 봤던 블로그에서는 꽃게는 저 집에서만 판대. 여기는 다 이제 회하고 조개 포장해가고 다 그러더라고. 아, 이 앞엔 또 다 낚시. 응. 이렇게 집 이렇게 하나씩 들어가게끔 돼 있네. 그치. 맞아. 꽃게는 없을 것 같긴 한데 이쪽에는 꽃게가 안 보여요. 어항에 꽃게가 없어요. 그래서 다시 운영수산으로 갑니다. 만대수산. 꽃게가 있어 지금? 자, 저희는 캠핑장에서 소개해주는 운영수산에 도착했습니다. 야, 많아요. 오, 와, 꽃게가 있어요. 니콜님이 그렇게 얘는 좀 커 보인다. 애타게 찾는 꽃게가 있어요. 와, 여기 조개도 많네. 와, 참돔 되게 크다. 가리비는 어떻게 해요? 가리비는 큰 거는 25,000원, 요거는 22,000원. 와, 난 더 무서워. 나 무서워. 예! 진짜 크다. 알 있는 걸로 주시는 거야? 아, 그 보이죠? 이 노란 거. 네. 요 노란 거. 아, 여기 이게 보이잖아요. 우와, 알 있는 거. 배에도 알이 있는 거예요. 아, 그냥 제가 한번 씻어 드릴게요. 바로 먹을 수 있게요? 그러면요. 아. 그냥 버리시면 되겠죠. 네. 꽃게랑 가리비 사서 갑니다. 어젠 깜깜해갖고 잘 안 보였는데. 아, 장작 사야지. 얼마래요? 12,000원. 장작 많이 있네. 이거 하나 사야겠다. 이거. 그래, 석쇠. 요거? 그게 편하겠다. 손잡이 여기 달려서. 손질 있어가지고. 캠핑장 간단히 둘러보려고요. 분리수거장이 있고요. 저희 차가 들어간 이쪽 길이 이제 F구역이랑 바다 가는 길. 이쪽이 아래쪽이 D구역이네요. D구역은 약간 숲속 캠핑 느낌 나는 것 같아요. 사이트가 진짜 많네요. C구역 먼저 한번 볼게요. 와, C구역도 느낌 좋다. 이 C구역 들어오는 내리막길 쪽에 이 오른쪽 D구역이에요. 여기가 D1번. D1번이 이렇게 내려다보는 느낌도 되게 좋은데 여기? 와, 여기 되게 좋다. 여기 무슨 두가족존인가? 왼쪽이 C1번, 오른쪽이 C2번. 오, 여기도 뷰 좋다. C구역 바로 옆으로 계단 내려가면 A구역인 것 같아요. 여기가 명당 중에 하나거든요. 이 자리가 좀 단독 느낌 나는 A7번. 이렇게 쭉 저쪽 끝까지, 저 끝까지가 이제 A구역. 이 1열은 노키즈 존으로 알고 있습니다. 전체적으로 다 괜찮은데요, 사이트가? A7번에서 경사로가 있어서 올라가면 이게 A11번. 그리고 A구역에서 사용하는 편의시설 저쪽인 것 같아요. 화장실이랑 개수대. 캠핑장이 생각보다 진짜 크네요. 와, 나무가 엄청 많아서 꼭 바다 뷰가 아니어도 숲속 캠핑하는 느낌이 나는 그런 캠핑장이네요. 여기가 A11번이에요. 이렇게 오면 바다로 내려가는 길. 차가 내려가는 길은 이 정도 공간. 지금 요 차 들어간 자리가 A10번이고요. A10번 앞에가 A7번. 오늘 날씨가 아쉽다. 아침에 물이 쫙 빠져가지고 해루질도 하더니 A구역에서 보는 바다 뷰입니다. 이쪽 끝으로 쭉 가면 저희가 있는 F구역이 나오는 거고요. 이렇게 캠핑장 이런 식으로 돼 있어요. 계단 위에 사이트들이 있고 저 해변 끝까지 쭉 이어지는 거예요, 사이트가. 저희 자리까지 왔습니다.
열심히 뭘 하고 계시는지 가봐야겠네요. 와, 장작 세팅했네? 오빠, 우리 자리가 제일 좋은 것 같아. 저 소심하게 쫄았어. 뜨거워요. 와, 바다랑 같이 오랜만이네. 2일차 저녁 세팅. 우리 지역은 바닷물의 수위가 높아지는 서진의 침수 우려 지역에 아, 오랜만에 진짜 너무 좋다. 근데 여기 진짜 바다뷰 진짜 제대로다. 아까 사온 꽃게 한번 해보겠습니다. 근데 저희가 오늘 되게 열악해요. 제가 깜빡하고 그 찜할 냄비를 못 챙긴 거예요. 한 마리씩은 할 수 있을 것 같기도 해. 한번 시도해볼게요. 지금 800도씨에 요게 같이 세트로 있어가지고 물을 살짝 자작하게, 여기 잠기면 안 돼. 여기 다리가 있잖아. 꽃게가 3마리니까 2마리는 쪄먹고. 아 너무 큰데? 우와! 움직인다. 야 근데 크다. 봐봐. 자 꽃게. 장난 아니다. 서해바다와 꽃게. 조개도 이제 먼저 먹게? 조개도 같이 합시다. 조개도 먹을 거예요. 키로에 25,000원. 가리비 타임. 비주얼 미쳤다. 불이 너무 세가지고 중간중간. 벌어지면은 야. 벌써 벌어졌어. 우와 씨 미쳤다. 물맛 제대로겠는데? 맛있겠다. 초고추에다가 딱 먹으면 맛있네. 우와 미쳤다 미쳤다. 초고추랑 같이 한번 드셔보세요. 와 냄새 너무 좋은데? 지금 드세요. 와 맥주. 진짜 너무 맛있어. 미쳤다 가리비. 근데 이게 지금 바로 생수를 사서 먹으니까 진짜 맛있는 거야. 깨도 됐을 것 같은데? 대봉박주. 오! 와 색깔 빨개졌다. 어. 먹어도 되나? 아니 더 익혀야 돼. 좀 더? 어. 우와 뭐 한 마리씩 괜찮네 이렇게. 너무 맛있어. 역대급이다. 와 이 맛에 서해 온다 그지? 어. 여러분 서해 태안 캠핑 추천합니다. 진짜. 불타는 가리비. 짠짠짠. 와 미쳤다. 제일 맛있는 진짜 가리비 먹었다. 야, 인생 갈비인데? 아 이제 꽃게 먹어보자. 조심해요. 뜨거워요. 오 대박. 완전 잘 익었다. 우와 꽃게 진짜 향기 장난 아니야. 꽃게야 너에게서 향기가 나. 뭐야? 짜잔. 야 이거 처음 나는 게를 먹기만 했지. 그래 근데 대부분 손질해본 적 어떻게 없지. 일단 우리 반으로 자르거든요. 그래 그거는 잘라내는 거야. 얘는 손 조심해 근데 네. 억지로 손 다친다. 반대로 게를 돌려봐. 그렇지 그렇지 그렇지. 오 와우. 와야 알이. 우와 여러분 미쳤어요. 알이. 대박. 와 엄청나네 사이즈도. 미쳤지. 나 알은 너무 맛있어 지금. 와 살은 다 익었을 거야. 너무 맛있어. 어머머머 얘 왔어. 냄새 맡았다. 어머 저 어떡해? 양이 왔어요. 아니 얘가 또 냄새 맡고 왔네. 저 표정 엄청 진지한데? 쟤 안 가네. 야 여기 뜨거워 불. 야 저 눈치껏 저 기다리는 거 봐. 어머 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 어머. 냉크모네? 여기서 캠핑장에서 큰 애기들이. 쟤 살찐 거 봐. 같이 지금 양이랑 게딱지를 먹습니다. 와 장난 아니지? 미쳤다. 우리 다 같이 파티 중. 새우는 집에 있던 거 가져왔어요. 냉털. 진짜 맛있겠다. 직화구이. 대가리 먹는 건가요 오늘? 우와 오랜만에 새우 대가리.
오늘 아주 해산물 파티 아주 그냥 최고인데요. 오늘의 킥은 데리야끼 타레 소스입니다. 대파에다가 살짝 묻혀가지고 이자카야 느낌의 대파 구이를 먹을 거예요. 그냥 이것만 쓰시면 돼요. 진짜 맛있어요. 벌써 냄새 나잖아. 이자카야 냄새 나죠? 그냥 이렇게 먹으면 끝이에요. 꽃게라면 갑니다. 라면은 진라면. 자, 한번 볼까? 우와, 끓는다. 대박. 와, 저희 꽃게를 통째로 넣었어요. 그냥 통째로 넣습니다. 이렇게. 오, 맛있겠다. 파도 넣어야지. 파송송. 오케이. 여러분은 어떤 라면 좋아하세요? 꼬들꼬들 아니면 팍 익힌 거 어떤 거 좋아하시나요? 저는 꼬들파입니다. 꼬들할 때 먹어줘야죠. 먹자. I wear my heart on my sleeve. You swear it's not smart if people see 밤 야식은 고구마입니다. anymore. It's a lie that you tell. You won't let me hold you anymore. You're so high on yourself. Take me out to show your friends you're moving on. I can't pretend I'm cool with that. There's something that you missed. You're so high on your own life. It's so bright in the sunlight. I'm gonna find somebody who loves me. Find somebody that don't cry in a good fight. I won't try 'cause you're not mine. I'm gonna find somebody who loves me. Find somebody. 야, 저기 어딨냐, 얘들아. 니들 알 거 아니야. 야, 이씨. 이리 와봐. 저기 있는데 좀 알려줘. 헤이, 버드. 도망가 버렸어요. 텐트는 저쪽에. 아, 여기 사목공원 앞에 갯벌은 딴때네요. 여기가 딴딴해. 저희는 이제 12시 반에 퇴실을 하고 점심을 먹으러 가고 있고요. 여기가 태안이라 해물짬뽕을 맛있게 하는 집을 한번 찾아봤고요. 그 집에 또 시그니처 부추튀김 만두를 맛있게 하는 집이라고 하더라고요. 오, 진미각 왼쪽에 보입니다. 와우. 차가 꽉 찼네. 하, 기대된다. 여기가 조금만 늦으면 만두가 없대요. 얼른 들어가 보겠습니다. 그냥 빈자리 앉으면 돼요? 아니요, 안에서 대기를 작성해 주셔야 대기실. 여긴 튀김만두가 유명하대요. 당일 새벽 손수 빚어 만든 수제 부추 튀김만두. 한정 수량이라 조기 매진 가능성이 있대요. 식초 좀 뿌려주세요. 아재 스타일. 그렇지. 와, 만두 장난 아니다. 진짜 맛있어 보인다. 오징어가 진짜 딱 봐도 야들야들해 보이죠? 새우 들어있고 쭈꾸미인가? 해산물이 되게 야들야들해 보인다 다. 기대됩니다. 우와. 니콜님이 원래 만두 좋아하는데 와, 너무 맛있어. 이 집은 만두가 메인입니다. 참고로 진미각은 저녁 장사를 안 합니다. 3시에 문을 닫아서 점심만 먹을 수 있습니다. 1시 전에는 오시는 걸 추천드립니다. 건화당. 꽈배기 사러 또 갑니다. 와우, 기대된다. 생활의 달인에도 나왔네. 건하당. 귀엽다. 꽈배기는 따뜻해요? 뜨거워요. 뜨거워요? 맛있겠다. 진짜 맛있겠다. 저 이것도 살까? 핫도그? 와, 엄청 맛있어 보여. 꽈배기 5개 하고요. 고구마 도넛 하나랑 감자 고로케 하나, 카레 고로케 하나. 와, 반죽이 엄청 말랑해 보여. 고로케를 주문하니까 바로 만들어서 튀겨주십니다. 케찹과 설탕은 셀프. In the sunlight.
진짜 못 참겠다. 꽈배기 냄새가 차 안에서. 뜨거워. 진짜 뜨거워. 와. 여러분 꽈배기가 지금 막 뜨거워요 지금. 그리고 막 이 찰랑찰랑. 흔들지 마. 네. 다 떨어져야 내 차에. 내 차 아니니까 상관없어. 찰랑찰랑 보이세요? 여기 살짝 떨어지면 벌레 보여요.